7. 심심해? 야, 너 누가 보면은 너 목도리 한 줄 알겠다, 목도리. 야, 누가 보면 너 목도리 한 줄 알겠어, 7. 어? 야, 오늘 오빠가 이빨을 빼가지고 같이 못 놀아줘요. 아주 치과 가가지고 하루 종일 아주 긴장을 했더니 힘이 하나도 없어요. 발음도, 원체 발음도 안 좋은데 바람도 안 되고. 7. 어?